안녕하세요. 일진벽난로입니다. 전북 정읍에 위치한 하우스에 설치한 퍼니스의 화목난로입니다. 먼저 난로의 위치를 잘 잡아준 다음 연도가 나갈 자리도 확인합니다. 벽돌과 난로 받침대를 먼저 놓아준 뒤 난로를 옮겨옵니다. 오늘 설치하는 퍼니스의 화목난로는 125파이의 연통구멍이 있지만 연기가 더 잘 나가도록 레듀샤를 끼워 150파이의 연도를 설치하려고 합니다. 저희 일진 벽난로에서 사용하는 스테인레스 연도는 마른 장작만 사용한다고 가정하에 난로의 수명이 다할 때까지 사용할 수 있는 연도로 설치해드리고 있습니다. 난로 설치 시 가장 중요한 연도 설치는 2번, 3번 확인하며 꼼꼼하게 작업하고 있습니다. 날씨가 갑자기 추워지면서 난로 문의가 많아지는데 농막, 하우스, 창고, 사무실 등에서 연락이 많이 옵니다. 저희 매장으로 방문하시면 다양한 크기와 종류의 난로들을 직접 보시고 결정하실 수 있습니다. 방문 시엔 설치하고자 하시는 위치 내부, 외부 사진을 찍어 오시면 더욱 원만한 상담이 이루어집니다. 오늘 설치하는 곳과 같은 하우스나 스티로폼 판넬 벽체를 사용하는 공간에는 벽돌이나 콘크리트 마감된 곳처럼 세라크울을 채울 수 없기에 이중관 연도 설치를 권장드리고 있습니다. 연도가 바람에 흔들리지 않도록 잘 고정시켜줍니다. 하우스 높이가 꽤 높아서 연도가 높게 올라갔습니다. 연도에 역풍 방지기를 미리 끼워 마감한 뒤 연결해 주었습니다. 연도의 틈은 내열 실리콘으로 꼼꼼히 막아주고 마무리합니다. 하우스에 난로를 설치할 경우 특히 계절 바람에 유의하셔야 합니다. 겨울엔 북서풍이 불어오기 때문에 난로와 연도의 위치가 남동쪽으로 가게 설치하여 연도 끝에서 불티가 떨어져 하우스에 손상이 생기지 않도록 하기 위함입니다. 불판이 없어 아쉬워하셔서 불판은 난로 크기에 맞춰 따로 주문하셨어요. 올겨울은 무척 추울 거라고 하는데 퍼니스의 화목난로로 따뜻한 겨울 보내시길 바랍니다. 더 많은 난로가 궁금하시다면 일진 보일러 벽난로를 검색해주세요.